เฮ็ดแฮงเด้อบ่าวปุ้ย ว้าย ว้าย ปาด ปาด อ่ะ ปาด บ่าวปุ้ย โอ้โห ปาด โอ้ย โอ้ย พี่น้องเอ้ย สิลงไปได้บ่ล่ะ ฮะ ปลานิลใหญ่ โอ้ย พี่น้อง มันย่างไปได้อยู่ติลุงรุ่น โอ้ย สิว่าข้าขี้ตมสิขึ้นมาได้บ่ล่ะ พี่น้องเบิ่งแน่ เออ ปลานิล ปลานิล โอ้ ไปแล้วก็สิขึ้นมาได้ซะดอก หันกล้องไปนำ เอ้ย เอาลุงนิ่งๆ นี่พี่น้อง ไปบ่ได้ อ๋อ พุ่นน่ะ ตัวพุ่นน้องใหญ่ จุ่มหนึ่งเลย ลอยอุ้งลุงอยู่ ปลานิลนี่มันมุดบ่มุดขี้ตมติลุงรุ่น มุดอยู่ ตรง หนึ่ง สอง สาม สี่ ห้า หก ได้ตัวใหญ่ๆ พี่น้อง แม่ละโลพุ้นติเหรอ เดี๋ยวเด้อ นี่ นี่ก็เป็นสิ เด้อพี่น้อง เฮ็ดแฮงเด้อบ่าวปุ้ย ว้าย ว้าย ปาด ปาด อ่ะ ปาด บ่าวปุ้ย โอ้โห ปาด โอ้ย จับเด้อบาดเด้อมือ มือสิบาด โอ้ย กล้อง ให้แม่น้องไผไปก่อนน่ะ โอ้ย เดี๋ยวเด้อพี่น้อง ให้แม่น้องไผ เอามาทันได้อยู่ได้เลยน่ะ นักว่า โอ้ย พี่น้อง เอาเดี๋ยวก่อนเด้อ เดี๋ยวก่อนเด้อ เอา แม่น้องไผเอาขึ้นไปอัน ใส่น้ำไปเลย มันจังบ่ตาย อ้าว ดิ้นแฮงคัก โอ้ น้องเอาไปล้างเลย ล้างแล้วใส่น้ำ ล้างมาอยู่ ได้อีกตัว ก็คอยหันเจ้าไป อ๋อ มันต้องอันใส่แนวตักอย่างเดียวเนาะ เพราะว่ามันสิปักมือ จับบ่ได้ จับบ่ได้ ต้องรอ เอาแม่น้องไผเอาก็ลงมา ฮะ แม่เข้ามาเฮาบ่ มันสิใหญ่ มันสิใหญ่กว่า ใหญ่กว่าเฮา พี่น้อง อันของเฮานี่บ่แม่นแนวเรียกปลา ปลาเข็งอยู่อันหน้าเฮา ปลาเข็งอันหมู่เฮาเลี้ยง ปลานิลก็มี แต่ว่าบ่ใหญ่ปานนี้ สรุปแล้ว ว่าก็สรุป อันนี้เอาไหม เอาไหม พี่น้อง มันใหญ่กว่าเฮาอีหลีตัวนี้ เอาละครับพี่น้อง มื้อนี้ เอาแม่น้องไอ้ เอาให้กล้อง เอาสิจับไปนะเพิ่นว่า เรียบร้อย เบ้ย โอ้ ตาขนาดพี่น้องเอ้ย เอาไปทีละตัว เอา เอาไปทีละตัว เอา แม่ละ 800,000 โอ้ย แม่ เอาอีก เอาอีก เอาไม่นานหมด สองตัวจังสิบ่แล้ว อ่ะ เริ่มแล้วครับพี่น้อง บัดนี้แม่น้องไอ้อดบ่ได้ ถิ่มกล้องเลยบัดนี้ เอา สีอันควรๆ เหนียวในแม่น้องไอ้ เจ้าอย่าเพิ่งไป สีแง่ๆ จังหน่อย เออ บ่แม่นว่าสิไปได้ง่ายๆ เด้อ เห็นปลา เอา เจ้าขวดไปทางพี่แม่ เนี่ย หูอยู่พะนะ เพิ่นขวดไปทางนั้นพี่น้องเอ้ย เอา เจ้าอย่าเพิ่งไปจับ ใจเย็นๆ ว่าน่ะ โอ้ อย่าดึงนี่ออกเด้อ เด้อ น้ำมันสิไหลมา เอา อันนี้งาไผเด้อนี่ ข้อยดึงมาทางพี่ ต้องดึงมาทางพี่ เออ ดึงมาทางพี่ เจ้าสีโยๆ อันนี้ไปทางพุ่น เอาออกสิ โอ้ย โอ้ย ยังอีกพี่น้อง ยังอีก เอาอีก เรียบร้อย โอ้ย หมดไป โตแล้ว เอาไปล้างให้แม่น้องไผพุ่น โต กินไปเพิ่งถ้าพี่น้องเพิ่นเอาล้างสวมหน้าแล้ว สวมหน้าแล้วติ อ่ะ ไปพี่น้องครับ พี่น้องมาเบิ่งปลานิลใหญ่ครับ โอ้ย แม่จักโลแม่น้องไผนี่ ประมาณตัวละโลอยู่ดอก โอ้ จับดีๆ เด้อ มันนั่นดิ เอา ปลา นั่นๆๆๆ ข่อยว่าแล้ว ข่อยว่าแล้ว ได้อยู่ดอกบ่าวปุ้ย ทีมงานเหลียวบังสลอดเสียแล้ว ข่อยว่าแล้ว ข่อยว่าแล้ว เอา เจ้ายกอันนี้ขึ้นมานำ เออ โอ้ ทีมงานนั่น เกือบโดนเนาะ นี่แม่น้อง เว้ย เอา อย่าแม่งเสียใกล้แม่ไข่เหรอเจ้า ระวังมือเจ้าเด้อ พี่น้อง เอา ยกขึ้นสูงแล้วมันสิหลุดอีก ตัวละโลจ้ะ ข้ามฝั่งนี้ไปเรียบร้อยเลยเด้อ หัดไปเลย แม่น้องไผ ปลาสลิด เกือบนั่นนี่นะนะ หลายอยู่ หลายอยู่ โอ้ย ปลาสลิดล้วนๆ นะพี่น้องเอ้ย ทางพุ่นครับ ว่าน่ะ เอเล่อยู่พี่น้องเอ้ย ไป มาเด้อแฟนคลับ สู่หม่องสู่บ่อนครับ สู่แก้ว สู่ฮิม สู่ซอก สู่ซอยเด้อพี่น้อง มื้อนี้สาบกแล้วครับ ยังอีกสาหนึ่งนะพี่น้อง มาเก็บปลาช่วงนี่แหละครับ ช่วงประมาณบ่าย 2 บ่าย 3 ครับพี่น้อง มื้อนี้บกครับ บก อ๋อ อันนี้แม่ โอ้ย มาครบทีมนะพี่น้อง แม่ตู้มาพร้อมแล้วมา โอ้ หวัดดีจักเทื่อแล้วแม่ตู้เนี่ย อันเพิ่นว่าทีมงานอีสานบ้านลุงน้อย มารยาทดี เพิ่นว่าขอบคุณหลายๆ เด้อจ้ะ โอ้ ก็เตะน้ำได้น้ำหัวหน้าพุ่นละ เออ เอา เอา หลายๆ เด้อ เอา ก็สิเป็นน้ำหัวหน้าตัวมารยาทดี ไหว้ฮอดสามเทื่อ บ่ทันได้เทื่อพี่น้องเอ้ย เอา จะเกินนั้นเด้อพี่น้องเอ้ย อันเกิน แม่น อันไหว้ดูสิได้กินยา เอา ไหว้อีก เอา เออ ไหว้แล้วไง ก็ไม่ได้ไหว้ เอาไหว้ คิดไว้สินี่น่ะ เอา โอ้ย เอา เป็นอาม่าแม่ตู้พาเป็นไปหมดแล้วพี่น้องเอ้ย ขอบคุณครับพี่น้อง มื้อนี้ปลาสลิดนู่น โตใหญ่เป่งๆ ครับพี่น้อง ลอยองลงเลงอยู่พี่น้องเอ้ย เก็บใส่หั่นติ เก็บใส่ให้แม่ตู้เนี่ย เดี๋ยวล้างปลาอยู่แม่ตู้ ทางพุ่น เว้ย เขาเราเต้นคูบขั้นใครตัว ว่าเราว่าสิเหยียบแม่นได้เสียสิ้น 2 โลเนาะนี่ ว่านะ เอา ใครอยู่รับมือเสียประตูเก่าแล้วโดดกอดเลยว่าหั่นนี่ เอา แล้วห่วงเจ้าของหลายกว่าห่วงปลาครับพี่น้อง นี่เป็นปลาแพง เว้ย ปลาหลายกว่าเจ้าของ เอา นั่นล่ะ บอกโทษ บอกโทษพี่น้องเอ้ย ปลาหลุด ทีมงานฮ้องน้ำตาเป็นหาบเลย นี่คือ เอา เพิ่นเบิ่งแล้ว เพิ่นเบิ่งดูแล้ว ให้เพิ่นเบิ่งอีกสะออนมันหลาย เอา พี่น้องเอ้ย คุณแม่ เอา เบิ่งนะพี่น้อง เพิ่นบอกว่าให้เบิ่งอีก มีแต่แม่ใหญ่ๆ เป่งๆ มันสิถืกพี่น้อง เอา เอ้ยเนาะ เอา ผู้ใดพ้อบักหอย เก็บบักหอยให้นำเด้อพี่น้องเอ้ย บักหอยปังของแซ่บของนัวเด้อเนี่ย ของบ่าวปุ้ยบ่าวมักคัก มักคัก มักหอยนี่ กินหอยแล้วแรงดีเพิ่นว่า เอา แม่นบ่แม่ตู้ กินหอยแรงดีเด้อ กินแนวอื่นบ่แฮงบ่ดีเด้อแม่ตู้ มาบักหอยปัง ฮะ สร้างมันเถาะ เป็นไงว่าหั่น คือหน้าตื้อวันเสาร์พี่น้อง เราย่านเสียสิ้น 2 โล เอา ลงทางลัดแล้วพี่น้องเอ้ย เป็นหยังอ่ะ เงี่ยงปลาดุกตัวนั้น บ่แม่นปลานิลมันตาย เด้ โอ้ย เอาอย่างนี้ เอ้ย เสียว แผงสบลบปลานิลมันตาย ก้างเทิงมันแหม เอาเปงมา เปงน้ำมา เปงน้ำมา เอา เอาพี่น้อง โอ้ มาเอา มาเอาพี่น้อง เอาปุ้ยขึ้นไปเบิ่งอันรถไถอยู่ให้แม่ตู้ พาพี่น้องมาเบิ่งปลาแทน โอ้ สิตมบ่ เดี๋ยว เอา โอ้ เอาแม่ เอาแม่ แม่มันกิน แม่บักใหญ่แม่พี่น้อง เอ้ย แม่ตู้จับลงนะ แม่ โอ้ พี่น้อง สานี่มีปลาสลิดกับปลานิลเด้อพี่น้อง ลงเนี่ย พุ่นน่ะ แม่มันสิ ปลาไหล ปลาไหลก็สิหลายอยู่ อันแม่มันสิยืนเอาอยู่กับหม่อง เราปุ๋ยไปคุ้มมันเกียงรถไถอยู่ เอ้ย นี่คักหลายคัก อันนี้ห้าตัวก็สิว่ามันตัวละโลกว่าพุ่นเหรอ หกเต๋ กำลังบกเหรอยาย พ่อใหญ่มันจะ พ่อใหญ่เจ้าของเพิ่นบ่น่ะ เจ้ บ่แม่นติ โอ้ โอ้ บ่มีเด้ มีปลาซิวแหน่อยู่ จักสิได้บ่ได้ ตมเลิก ยาย นั่งเอาอยู่ไสกันน่ะ แม่มันสิเต็มนั่นเลยติ โอ้ โอ้ พี่น้อง นี่นะ เอาไปล้างก่อนเดี๋ยว พี่น้อง เอาเบ้าออก โอ้ นี่ พี่น้องเอ้ย ปลาสลิดก็เอาโลดเถาะเนาะ เอาค่ะ แซ่บ สลิด จะมี ลากจอยมาลาก เอาลาก สิได้ไปลากขึ้นไปล้างซอยกันเถอะ เดี๋ยว โยมซอยกันเถอะ เดี๋ยวกันเด้อ อุ้ย ก็มาหาบ่ยานะ เพียงน่ะแม่ พี่น้อง เดี๋ยวเด้อ หาบ่ปลาน้ำยาแหม บ่มันหามยาดอก มีปลาเข็งไงเต้น มาดึงขึ้นซอยเล่าแหน่ เดี๋ยวหลายๆ คนเดี๋ยวขึ้นไปก่อน เอาจับเอาบวกนี่กัน เนี่ย บวกนี่ น้ำหลาย บวกนี่ล่ะ เอารถหั่นน่ะ อ๋อ มันหมดจังไปล้าง ฮะ ก็ไปเป็นหนาอยู่เด้อ เอาปลาสลิดก่อน ถ้าพ่อไอ้ปลาหยังก็เอาเลยแล้ว เอาขึ้นบ่ได้เจ้ เห็นได้ดอก อุ้ย ล้างก่อน ล้าง เดี๋ยวพ่อมาใส่ เอาบักม่วงใส่ ต้มกันเลย ข้าวต้มพี่น้อง เอาบ่ปุ๋ย ตรงนี้บ่ปุ๋ย แม่ล้างปลาดิ ปลาไหลมันอยู่หม่องจังใดล่ะบัดนี้ อาทิตย์ ปลาดุกไง เฮ็ดจังใดอะ เฮ็ดจังใด นี่แม่นี่ แม่มันสิน ดิ้นดูหน้า ดูหน้า อยู่นี่นะ นั่นน่ะเด้อ นั่นน่ะ นั่นน่ะ กินไหมเนี่ย ตักไหม เดี๋ยวเนี่ยเอาไป อันปลาสลิด มันปลาสลิด ดึกมาโลดเนี่ย เนี่ยดึกมาเลย เลี้ยงมาเลย อันสาม เอาแน่ เอาแน่นั่น แม่ ปลาสลิด ไหนล่ะ ใส่ล่ะ เอาเด้อ อันหญ้าหันข้างแง่งเด้นี่ หญ้าหมุนบ่ได้ เอาแล้ว เอาลัด ลัด เดี๋ยวพี่น้อง พี่น้องเดี๋ยวเด้อ แม่ตู้หมุน หมุนข้างไปบ่ได้ ย่างบ่ได้ ตมเลิก เอาไป เอา พี่น้องเอ้ย โอ้ย นี่ล่ะพี่น้องเพิ่นอยากรุ่นสามพัน สา 1800 นี่เด้อพี่น้องนี่เด้อ เพิ่นปลาดุก พุ่น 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 ไปหาไปรุ่นแล้ว โอ้ย โอ้ย ข่อยจังได๋สิไปได้ เอ๊ะ เอา ตักเอา เขาน้ำห้อย ผู้ใดเพิ่นก็อยากรุ่นคักหลาย 3000 โอ้ อัน 1800 เพิ่นถาม แม่น เพิ่นอยากรุ่นคักหลายเด้ พ่อใหญ่รุ่น อันเฒ่าแม่หนึ่งโทรมาซุมื้อ ซุมื้ออยากรุ่นสา 1800 แหม พ่อใหญ่รุ่น พี่น้องมาเบิ่งแน่ตรงนี้ค่ะ เพิ่นอยากเห็นว่าสา 1866 นี่ ปลามันสิหลายปานใดน้อ เพิ่นว่า เบิ่งเอาเด้อพี่น้อง เป็นจังใดก็สิ พี่น้องก็สิเห็นอยู่เด้อ เพิ่นบ่ได้สาหลายปีมันก็เลย ตมเลิก ตมเลิกแล้วก็เหนียว ปลาไหล เดี๋ยวมีตู้ ซื้อว่าสิถูก เอามา ปลาดุกไง ฮะ เดี๋ยวเด้อ โอ้ย ได้ละ โอ้ย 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 มาทางแม่ตู้ เร็วๆ เร็วๆ ฮะ ดึงมา ดึงมา โอ้ย เดี๋ยวก่อน ยายนุ่น เดี๋ยว ป้า พี่น้องลงเนี่ย เห็นบ่ เอา แม่น้องไผเอาพาพี่น้องเบิ่งแน่ เอา เอาไปยายนุ่น อย่าเพิ่ม เอาพี่น้องเบิ่งใกล้ๆ แน่ ตัวใหญ่ เดี๋ยว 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 เอานี่ ตัวใหญ่ เอ้ย เห็นบ่พี่น้อง ปลาดุกไง เอานี่อีกตัวหนึ่ง เอา เอา คุณตัวใหญ่เลย ได้แล้ว เอาจับดามอีกนี่ อย่าจะไปจับเด้อล่ะ มันมีปลาบ่ล่ะ หึ เอา บ่ได้จำเลย ปลาคือบ่ได้ ปลาดุกไงใส่ ได้ยินอยู่ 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 เอาไปเป็นทอดทอด มันไปต่อกัน เดี๋ยวเด้อ เดี๋ยวเด้อ โอ้ พี่นุ่นเอ้ย เจ้าจับดีๆ เด้อ เอา ปลาที่หางกุ้มเถอะ ปลา เอา แต่งามเถอะ ฮะ คืองามเถอะปลาไหม มื้อนี้ ปลาพิเศษ มันโดดอะไรมันเลยหางขด แม่น นี่ บ่ ตัวนี้ บ่แม่นเขาไปอยู่ในไงบ่ปะนี่ แม่น แม่น มัน เขาไง เขาไง โอ้ แม่นไปมา เดี๋ยวเด้อ มา มา ปลาดุก เอา นี่ล่ะ เอา ปลาดุกมันขึ้นน้ำก้นติ เออ แล่นบ่ได้ดอกพี่น้องสานี่ เหยียบลงหม่องใดเหนียวติดตม อีแล่นได้แต่สิเกี่ยวกับขึ้นข้าง ไล่ข้างกับเกี่ยวบ่ได้อยู่พี่น้อง มันเลิก นั่น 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 ไปทางนั้น ไปนั่น เอา เออ นั่น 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 นี่หั่นล่ะ เอาบ่ ได้บ่ ค่อยเศร้าแน่ล่ะ เอา ก็บ่เห็นเลย มีตู้เขาอยู่ เออ ค่อยๆ กันเขาแล้ว มันแดงแห้งเลย สิตม สิมาถิกพี่น้อง เอา นี่ นี่ ตัวหนึ่ง ปลาหยังนั่น เด้อ โอ้ย อันนี้ เดี๋ยว เอากะละมังเนาะ จะว่าบ่ เอาถ้วยใหญ่ๆ แม่มาตักนี่ โอ้ย มันตักบ่ได้ดอก มีตู้ เออ ปลาดุก อันนี้ล่ะตักได้แล้ว เออ เฮ้ย ตัวนี้บ่มีสมู ใส่กันนะ สามตัวแล้วเด้นี่ ตัวนี้ เอาอีหยังคือหัวขาด เอา บ่ปุ๋ยบ่ เอา เร็วๆ ให้มันทัน โอ้ โอ้ย เอาบ่ บ่ใหญ่ เขาโยงบ่ใหญ่ เอา เอามาโลดมา ใหญ่บ่ใหญ่ก็เขา เอา นี่ก็ดูคือโตโต แม่น้องไผมาหาหมู่บ่ได้ ปู๊นอยู่คนละแจ ไอ้ตูด วนมาหาหมู่แม่มันสินพอบ่ หาปลาไหลเป็นพี่น้อง หาปูปลาล่ะ แจอันดืบนั่นแม่น้องไผว่าจงไว้ถ้าแม่มันสินพะนะ เอ๊ะ ปู๊น ปู๊นแหละแล้วนะ นั่นล่ะ อาจจะนั่นล่ะ อาจจะมันไปขอนอยู่หั่นซั่นเด้ เนาะ ก็สิไล่ปลาไหลใส่อยู่น้ำหญ้าเตะ เอา เดี๋ยวแม่มันกินกวดกันเด้อพี่น้อง อยู่ไกลเติบอยู่ แม่ตู้อยู่ตีนนั่นฟังพี่ หน่อยก็ของเฮาอยู่หยัง เฮ้ย ส่ำนี้ละพอดี กินง่ายปิ้งง่าย อย่าคิดลึกเด้อพี่น้อง เอา ส่ำนี้กินง่ายปิ้งง่ายซั่นดอก ใหญ่กว่าปลาเข็งอยู่สาเฮา เอา เว้าง่ายๆ แบบบ่ต้องเว้ายืดเยื้อ เบอร์ สั้นๆ แต่ได้ใจความพี่น้อง เอา จัดไป ปุ่นในกะละมังนั่นละ มังหันละ ยืนอยู่น่ะ ปลานิลใหญ่กว่าของเฮา ฮะ อยู่กลางแหม หันละ ปลานิลอยู่หันละ ปลานิลใหญ่กว่าเฮา หันว่าแม่น้องไผ่ลักปล่อยออกอีกอะ เอาละครับพี่น้อง วันนี้ โอ้ ตมเลยครับพี่น้องเอ้ย เพิ่นว่าหลายปีแล้วเด้ เพิ่นว่าบ่ได้สานี่ครับ เพิ่นว่าผู้นั้นก็ว่า ผู้นี้ก็ว่าครับพี่น้อง วันนี้เพิ่นก็ว่าสิให้ได้หลายๆ อยู่นั่นละ กำลังหาเก็บไปเรื่อยๆ ครับพี่น้อง วันนี้ แม่น เพิ่นว่าจั่งซี้ บ่แม่นสิปู หยังก็ มันข้ามติ มันสวบอ่ะ เพิ่นว่าจั่งซี้ บ่แม่นติ วางใด ปลาก็สิบ่ปานใดดอก แต่ว่าปลาไหล ก็แม่นความเพิ่นล่ะ ปลาไหล ว่าแต่แม่นปลา หาลูกก็เรื่อยๆ ครับพี่น้อง มื้อนี้ รอจักเล็กจักน้อยครับพี่น้อง ทีมงานกำลังขยับเขยื้อน กำลังโยกย้าย กำลังดึงขาเจ้าของขึ้นไปนำครับ โอ้ย ตมเลิกพี่น้องเอ้ย เอา กำลังไปเรื่อยครับพี่น้อง ทีมงานครับพี่น้อง กำลังขยับเขยื้อนเด้อพี่น้องเอ้ย ตามเบิ่งกันเรื่อยๆ ครับพี่น้อง คอยไปส่ำเตาคานละ เพิ่นว่าตมมันหลายครับพี่น้อง จำหม่องใดก็ยืนหม่องใดก็จำหม่องหั้นล่ะครับพี่น้อง เอ้า เดี๋ยวเบิ่งแต่ละ เอา แม่น้องไอ้แม่นบ่นั่น คือใบบัว ใช่ล่ะ นั่นแหม บัว เจ้ เอาแม่น เอา บ่แม่นปานนะ เอา แม่ 20,000 ได้แล้วครับ ปลาเข็ง คอยเก็บไปคานไปเรื่อยๆ ครับพี่น้อง มื้อนี้ มีแต่เมียบกับเมียบละเด้อ มีแต่ไปยาก เอาบ่เสียก ไม่กระดานมาให้ โอ้ย ไปได้ใส่เนาะบัดนี้ เสียกไปดี เสียกผูกใส่แอว รถอีแต๊กแล่นออกหน้าพุ้นแล้ว ต่ำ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 ไปพุ้นแล้ว อ่ะ โอ้ย แม่ตู่เราห่วงปลาซิวหั้นแล้วอยู่พี่น้องเอ้ย มันสั่นแล้ว หม่องนี้มันเลิกจังว่าแม่มันสิน มันเลิกหม่องหั้นน่ะ เนี่ย แม่น บ่เป็นหยัง เอา เลิกซุหม่องตัว บ่ หม่องนี้อัศจรรย์กว่าหมู่ มา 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 ขวดหม่องนี้ เดี๋ยว บ่เป็นหยัง เวลาไปเอาไปแม่มันกินว่าเขาจะมีงออ อีหยังงอออ แม่ตู่ ปลาไหล จะมีปลาไหล เจ้ อีหยังงอออ ข้อยก็งงอยู่ งอออแม่นอีหยัง จัก งอออ เอาบักหอยแน่นั่น งอออ จักแม่ตู่ละว่าหยังบุหันงอออ เพิ่นน่ะ งอออ งอออ งอซั่นจ้ะ วางเลยค่ะ เอา จักละ แล้วเอิ้น ตะหมู่ถือกล้องก็เดี๋ยวใกล้แหลกออกอยู่พี่น้องเอ้ย เออ แต่เก่าก็ได้ยินว่าจั่งซั่นล่ะ อีหยังหมู่งอออลาวก็เด้อ เนี่ย แม่นบ่ล่ะ กะตัว แม่ตู่คือคัก แต่ว่าสามเทื่อสี่เทื่อแล้วก็บ่แล้วพุ้นนะ เออ เอา บ่ทันมีเผยว่าหยังเด้ คือวันทุกครั้งเลยเด้อ ทีมงานกำลังย่างไปฟังพุ้นครับพี่น้องมื้อนี้ เอา ลุ้นกันเรื่อยๆ ครับพี่น้อง ลุ้นกันเสียยาวจักหน่อยมื้อนี้ ตมหลาย ตมหลายครับพี่น้องมื้อนี้ สานี่เก็บเรียบร้อย รอลุ้นอีกสาหน่อยหนึ่งเด้อพี่น้องเด้อ แต่ว่างานสร้างสิเหลือเกินครับ หน่วยนี่ สิไหลจังได๋ล่ะปลาไหล เอาเตาผาดังมากาง คักเลยเบาปุ๋ย เป็นไงคือแม่ตู่คือจ่มคักแท้ เป็นตาขายให้เราคัก ผู้ใดพี่น้องมีสา เป็นไดคือ รุ่นน้อยๆ นี่แน่เราขึ้นจังให้แปนเบาปุ๋ย เนี่ย ปากันล่อซื้อของเพิ่นเป็นเนาะ หมู่เจ้าก็เลยเนาะ เอา แต่ว่าถามหมู่นี่ได้ล่ะสิซื้ออะ ถามหมู่ลูกน้อง นั่นล่ะ ขึ้นแม่นๆ หน่อยๆ แน่ๆ ยังสิเอาขึ้นให้เพิ่นอีกอยู่แหม เปลี่ยนเอิดเตินแล้ว มันเป็นปุ๋ยแต่นั่นน่ะ มันเป็นปุ๋ยตาไฟนุ่น แม่นยังคิดกลุ่มอยู่ ฝุ่นเป็นกลมไปเอาเลย โอ้ ไปล้าง เอาละครับ สภาพแต่ละคนขึ้นมาเด้อพี่น้องเอ้ย เอา ถึงกับคานครับ เอา มีการสะดุดพร้อม เอา โอ้ย บุ้ย ลากขึ้นมา เราต้องยืนตรงประมาณ 2 นาที ประวัติศาสตร์ครับพี่น้อง จะอลังการก็ทุกสาเลยสาหน่อยนี่ เดี๋ยวสรุปให้ได้ สัมพ่อแม่นั่นเพิ่นโทรมาว่าอัน วางได้มีตู้ ผู้อันย่างบ่ระวังมันแม่นสาบ่นั่น เพิ่นเบิ่งคักอีหลี เพิ่นว่าสา โอ้ นี่สิมาสังเกตแม่นควบเพิ่น แต่มาสังเกต แม่ตู้บ่ค่อยได้มาหมู่ก็เลยบ่ได้สังเกต ใส่ เพิ่นว่าสาสองสามหน่วยเฮียงกันอยู่ตัวนั้น ย่างระวังเด้อ ปลาค่อใหญ่บ่เห็นเนาะพี่รุ่นเนาะ สองบ้านเฮาแท้ปลาไหลอยู่ขอบทางนี้ดังกบอยู่ดิ สวบบ่ เออ สวบ เอาบักหอยไปขุดนี่นะ บักหอยเด้อพี่น้อง หอยปางย่างนี่ครับ อ๋อ ไปหาที่นี่เนาะ ซื้อเพิ่นก็โลละ 40 บาทพุ้นเด้ แม่น บ่แม่นสิโลนะ โอ้ย อยู่พุ้นก็เก็บไว้อีกอยู่แม่ตู้ เด้ แม่น อ๋อ พี่น้องเอ้ย เอาคู่เอาขึ้นมาล้างใจบ่ดี พานับอีกอยู่พี่น้องเอ้ย หนึ่ง สอง หกนี่ดิ หนึ่ง สอง สาม สี่ ห้า หก อ๋อ พี่น้องเอ้ย มาเบิ่งทางพี่นำเด้อพี่น้อง ทางนี้ก็มีปลาสลิดครับ ปลาดุกพร้อม ปลาดุกใหญ่ แม่น พี่น้อง เอา นี่คือสาหน่วยแรกเขาเด้อพี่น้องเอ้ย นี่ปลานิลครับ โอ้ เอาน้ำใส่เด้อ แม่ตู้ตายก่อนเด้ สานี่ 1,800 ครับพี่น้อง สานี่ 1,800 นี่ปลาสลิดล้วนๆ ครับพี่น้อง ปลาอื่นนั่นก็บ่แกมเพิ่นว่า นี่ปลาสลิดครับล้วนๆ เลย อ่ะ มื้อนี้ครับพี่น้อง สาหน่วยแรกครับ ถือว่าได้สมหวังสมควรเนาะวัยรุ่นเนาะ แม่นอยู่ ถือว่าสมควรอยู่ แม่น ทีมงานครับ ม้วนเราออกเลยแอกคือหมู่เพิ่นแล้วเว้ย โอ้ย เป็นไงแม่ตู้ลาบบ่ ติดตมบางหันก็ลาอยู่ บัดขึ้นมาแล้วก็เซาลาแล้ว โอ้ แต่เขาเป็นจั่งซั่นล่ะแม่ตู้ เอา เอ้ย อย่าเพิ่งไปโจก อัดหูหนูไว้ เออ อัดน้ำไว้ โอ้ย ว่าเป็นหูปลาไหล โอ้ย แต่มันเสี้ยนปลาไหลเนาะ อิหยังก็ไม่ได้สิแทงอย่างเดียวเลยเว้ย นั่งเลย นั่งลง เอา ไปรุ่นไปทางพุ้นบาดนี้ ฝากพี่ฝากน้องเฮา เอาเนี่ย ขอบคุณนะครับ แฟนคลับสุหม่องสุบ่อนนะครับ ขอบคุณทุกกำลังแรงใจ บางคนก็ว่า เพิ่นว่า โอ้ย จะมาหกแท้กะ จั่งลุ้นกันว่าสิมีปลาหน่อยหลายส่ำใด สานั้น 500 สานี่ 1,800 ครับ สา 1,800 ก็ถือว่าโอเคอยู่ครับ ได้หลายเติบอยู่ สมหนสมควรอยู่ คลิปนี้ก็ฝากไว้ส่ำนี้นะพี่น้อง ติดตามกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีครับ หมานอยู่พี่น้องเอ้ย